މިހެން މިދެންނެވީ އަޅުމެންނަށް މި އޮޑިޓް ރިޕޯޓުގަ 2.2 ބިލިއަން ރުފިޔާ ދަރަނި ވެގެން މިފަދަ ކުންފުންޏަކުން ވަގަށް ނަގާފައި ކަމުގަ ވާނަމަ، މިއަށްވުރެން ފުޅާ ދާއިރާއެއްގަ އަލުން އޮޑިޓް ކުރަން އެބަޖެހޭ ރާއްޖޭގެ ދެން ހުރި ހުރިހާ ފެނަކައިގެ ހުރިހާ ކުންފުނިތަކެއް. ކުދިކުދި ކުންފުނިތައް އަދި ކުދިކުދި ފަރާތްތައް. އަޅުމެން މި ސަރުކާރާ ހަވާލުވަމުން މަސައްކަތް ކުރަމުން ދިޔައިރު އަޅުމެން ފެނިގެން ދިޔައީ ފެނަކަ ދޮރުމަތީގަ ދިވެހިރާއްޖޭގެ ހުރިހާ ވިޔަފާރިވެރިން މުޒާހަރާ ކުރަން ތިބި ތަން. ބިލްތަކަށް ފައިސާ ނުދައްކައިގެން. އެހެން ނަމަވެސް، ވެރިކަން ދޫކޮށްފަ ވަޑައިގެންނެވިއިރު، އެ ހުރިހާ ފައިސާއެއް އަޅުމެންނާ ހިސާބަށް އައިސް އަޅުމެންނަށް ދައްކަން މިއޮތީ ޖެހިފަ. ދެން އަޅުމެން މި ބަލާލީ އެ ކިހިނެއްތޯ އެހާ ގިނަ ބޮޑު އަދަދަކުން މިހުރީ އަޅުމެންނަށް މި ދައްކަން މި ޖެހެނީ. އާދެ، އެ ރިޕޯޓްތަކާ، އެ ހުރިހާ ލިޔެކިޔުންތަކާ އަޅުމެން ބަލަމުން ދިޔައިރު އަޅުމެންނަށް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ކުދިކުދި ކަންމަތީ ފިހާރަތަކުން ފިހިގަނޑާ، މޮޕާ، ބާލްދީއާ ފެނަކަ ސަޕްލައިކޮށްފަ ހުރިއިރު، އެ ފިހާރަ ވިކުރާޔަކަށް މަހެއްގެ މައްޗަށް 60,000 ނުވަދޭ. އެހެން ނަމަވެސް، އެ ފިހާރާގެ ވިކުރާގެ ފެނަކަ ބިލުގަ އެބައޮތޭ 4 މިލިއަން ރުފިޔާ، 6 މިލިއަން ރުފިޔާ، 10 މިލިއަން ރުފިޔާ ދައްކަން. އޭގެން އަޅުގަނޑަށް ފާހަގަވެގެން މި ދަނީ، ހަގީގަތުގަ ސަޕްލައި ނުކުރާ އެތައް ޕްރޮޑަކްޓްތަކަކަށް އޭރުގަ އެތިއްބެވި ވެރިން އަދި އެބޭފުޅުންނާ ގުޅިފަ ތިބި ކުދިކުދި ކުށްވެރިން އެވަނީ ބިލު ކޮށްފަ. ހަމަ ގައިމުވެސް ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމްތަކު ތެރޭގަ މަސައްކަތް ކުރަމުން ދާއިރު ވަރަށް ރަނގަޅަށް ފާހަގަވެގެން ދާނެ. ކުންފުންޏެއްގެ ވިކުރާޔަށް 4 މިލިއަން ރުފިޔާ އަހަރަކަށް ނުވަންނަ ކުންފުންޏަކުން 60 މިލިއަން ރުފިޔާގެ ބިލެއް ކުރެވޭނެ އެއްވެސް މަގެއް، އެއްވެސް ގޮތެއް ނޯންނާނެ. ސަޕްލައި ކުރާއިރު ފުރަތަމަ އެ ކުންފުންޏަކަށް އާމްދަނީ ލިބިގެން ނޫން ގޮތަކަށް އެތަނަކަށް ބިލެއް ނުކުރެވޭނެ. އެހެންކަމުން މިހާރު މިހުރި ފައިސާތައް، ނުދެއްކި ހުރި ދައުލަތުގެ ހުރި ފައިސާތައް އެ ކުންފުނިތަކަށް ދައްކާއިރު އަޅުމެން އެބަޖެހޭ ވަރަށް ވިސްނާ، ވަރަށް ބޮޑަށް އަލުން އޮޑިޓްކޮށްފަ ނޫން ގޮތަކަށް އެންމެ ފައިސާއެއް ވެސް އިއްޒަތްތެރި ރައީސް ދޫކޮށްގެން ނުވާނެ. އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މިހާރު އެހުރި ބިލްތަކަށް ފައިސާ ޕޭކުރުމުގެ ކުރީގަ އަޅުމެން އެބަ ޖެހޭ ވަރަށް ރަނގަޅަށް، ވަރަށް ރަނގަޅަށް ބަލާ ދެނެގަނެ ނޫން ގޮތަކަށް ދައުލަތުގެ އިތުރު އެއްވެސް ފައިސާއެއް އެއްވެސް ކުންފުންޏަކަށް ނުދީ، އަދިވެސް މިއަށްވުރެން ބޮޑަށް ވިސްނުންތެރިކަމާއެކީ މި ދައުލަތުގެ މި ގެއްލެމުންދާ ފައިސާތައް ހިފަހައްޓާ ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ހިދުމަތްތައް ކަށަވަރު ކުރާ. އަޅުމެންނަށް ފާހަގަވެގެން މިއަންނަނީ ރާއްޖޭގެ އެއްވެސް ރަށަކަށް މިއަދާ ހިސާބަށް އާއިރު، ރަނގަޅު ކަރަންޓުގެ ހިދުމަތެއް، ރަނގަޅު ފެނުގެ ހިދުމަތެއް، ރަނގަޅު ނަރުދަމާ ހިދުމަތެއް ނުދީ އޮތްތަން. 10 ވަރަކަށް އަހަރު ވަންދެން އެމްޑީޕީ މި ހުރިހާ ހިދުމަތެއް ދިނުމަށްޓަކާ ވެރިކަން ކުރަމުން އާއިރު، އެއްވެސް ހިދުމަތެއް ފުރިހަމަ ނުކޮށް މިއޮތީ. އަސާސީ އެއްވެސް ހިދުމަތެއް ފުރިހަމަ ނުކޮށް މިއޮތީ. އަޅުމެންނަށް މި ޖެހެނީ އަލުން މި 60 އަހަރު ތެރޭގަ މި ހިދުމަތްތައް ދިވެހި ރައްޔިތުންނަށް ދޭން. ކޮންމެ ގޮތެއްވިޔަސް، މިފަދަ ކަމެއް، މިހާ ބޮޑު ކަމެއް ހިނގާފަ އޮންނައިރު، ކޮންމެސް ބަޔަކު ކުށްވެރި ވާނެ، އެ ކުށްވެރިވާ މީހުން އަދަބުވެސް ލިބޭނެ. އޭގެ މާނައަކީ ކުށްވެރިވެގެން ދާ ފަރާތްތައް ކުށްވެރިވެ، ޖަލަށް ލުމުން އެބޭފުޅުންގެ ދިފާއުގަ މަގުތަކަށް ނިކުމެ، މަގުތައް ހަލަބޮލިކޮށް، އަލުން އަނބުރާ އެއީ މައުސޫމް ބޭފުޅުންނަށް ހެދުމަށްޓަކާ މަގުތަކުން ވަކާލާތު ކުރާނެކީ ނޫން. އެމްޑީޕީ ބޭފުޅުން ވެސް ހުރި، އޭރުގެ ޕާޓީ ތިބި ބޭފުޅުން ވެސް އޭރު ވެސް ގޮވަމުން އައީ، މި މަޖިލީހުގަ ވެސް ގޮވަމުން އައީ، ފެނަކާގެ ބޮޑެތި ވައްކަންތައް ހިނގަމުން ދާ ވާހަކަ، ކަންކަން ވަމުން ދާ ވާހަކަ، އެތައް ކަމެއް ހިނގަމުން ދާ ވާހަކަ. އެހެން ނަމަވެސް އެޔަކަށް ބަލާލުމެއް ނެތް. ހަމަ ފަހަރަކު ފަހަރަކު، ދުވަހަކުން ދުވަހަކުން ބޮޑެތި އަދަދުން ފައިސާ ނަގަމުން ނަގަމުން އައިސް، މުޅި ޔުޓިލިޓީ ކުންފުނި އެވަނީ ފޫ ނުބެއްދޭ ވަރު ބޮޑު އަދަދަކުން އަޅުމެން އަތުން ގެއްލިފަ. މީގެ ނަތީޖާއަކީ ރާއްޖޭގެ ބޭރުގެ ސަޕްލަޔަރުންގެ އިތުބާރު ފެނަކަ ކުންފުންޏަށް ވަނީ ގެއްލިފަ. ދިވެހިރާއްޖޭގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ އިތުބާރު ފެނަކަ ކުންފުންޏަށް ވަނީ، އަދި ދިވެހިރާއްޖޭގެ ސަޕްލައި ޗޭން ފެނަކަ ކުންފުންޏަށް އިތުބާރު ގެއްލިފަ. ނަތީޖާއަކަށް ވަނީ މިއަދު ދިވެހިރާއްޖޭގެ އާދައިގެ ރައްޔިތުންނަށް ދޭން ޖެހޭ އަސާސީ ހިދުމަތްތައް ދިނުމުގަ މި ކުންފުނި ވަނީ ނާގާބިލު ކުންފުންޏަކަށް ބަދަލުވެފަ. އަލުން އަނބުރާ މި އިތުބާރު ހޯދުމަށްޓަކާ އަޅުމެން މި ޖެހެނީ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކުރަން. އިތުބާރާ އެކު ކަންކަން ކުރެވޭނެ މާހައުލެއް މި ކުންފުނީގެ މެނޭޖްމަންޓް ތެރެއިން އަޅުމެން އެބަޖެހޭ ގެންނަން. އަޅުމެންނަށް ފެނިގެން މިދަނީ މިހާރު އެ ކުންފުނި ވަރުގަދަވެގެން ދާތަން. އަދި މީގެ އިތުރަށް ދެން ހުރި މައްސަލަތަކެއް ހައްލުކުރުމަށްޓަކާ އަޅުމެން ވަރަށް އަވަސް ފިޔަވަޅުތަކެއް އަޅާގެން ނޫން ގޮތަކަށް މި ގައުމުގެ ދެން ހުރި މަސައްކަތްތަކެއް ހައްލުވެގެން ނުދާނެ. ދެއްވި ފުރުސަތަކަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރަށް. އާދެ، ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ދެވަނަ ފުރުސަތަކަށް މި އެދުނީ ހަމަ މިކަމުގެ ހައްސާސްކަމުން. ފައިސާ އެކަންޏެއް ނޫން އޮޑިޓް ކުރަން ޖެހެނީ، ބިން ވެސް އޮޑިޓް ކުރަން ޖެހޭ. އެނގޭތޯ؟ ހުޅުމާލެއިން ގޯތި ލިބިފަ ހުރި ކޮންމެ މީހަކީ މިއަދު މިލިއަނަރެއް. އެކަން އެގޮތަށް ވާހަކަޔަކީ ނުހައްގުން ކުރި އެއްވެސް އިންސާފެއް ނެތި ކުރި އޭރުގަ ހައުސިން މިނިސްޓްރީގަ ތިބި ބޭފުޅުންގެ މައްޗަށް އޮޑިޓެއް ހިންގާ އެބޭފުޅުންނަށް އެކަމުގެ އަދަބު، ހައްގު އަދަބު ލިބެން ޖެހޭ އެބަ. އެއީ ފްލެޓްތަކާ ގޯތިތައް އެބޭފުޅުން ކުރި އިއުލާނާ ހިލާފަށް އަދި އެބޭފުޅުން ބޭނުންހާ ގޮތަކަށް ބަހާލި ބަހާލުން. މިއަދުވެސް ފްލެޓް ލިބިފަ އެބަހުރި ހައްގު ނޫން ކިތަންމެ ބަޔަކަށް. އެކަން އަޅުގަނޑުމެންގެ ހައުސިން މިނިސްޓަރގެ މި އިންޓަވިއުން އިނގެން އެބަހުރި. އެކަމަކުވެސް އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވެފައިވާ ވައުދަކީ އެއްޗެއް އެއްގޮތަކަށް އެއްޗެއް ދެއްވާނަމޭ. މީގެ ކުރީ ސަރުކާރުތައް ބަދަލުވެގެން އަންނަ އިރުގަ އެ ލިސްޓަށް އަތްބާނާ އެ ބަދަލު ގެންނަ ގެނައުން ތިމަން މަނިކުފާނު ނުގެންނާނަމޭ. އެހެން އެ ވައުދު އެގޮތަށް ފުއްދުމަށްޓަކާ ކުރީގެ ސަރުކާރުން ދީފައި އެއްޗެއް އެއްގޮތަށް ދެމުން އެދަނީ. ނަމަވެސް، އެކަން އޮތީ މުޅިން ރަނގަޅަކަށް ނޫންކަން ކޮށްފަ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ހައުސިން މިނިސްޓަރގެ މި ބަސްފުޅުތަކުން. އެހެންވީމަ، އެކަން އެދުވަހު އެގޮތަށް ކުރި މީހުންގެ ކަންކަން އޮޑިޓްކޮށް އެބޭފުޅުންގެ މައްޗަށް ސަރިޔަން ހިންގަން އެބަ ޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފެނަކައިގެ ޚިޔާނާތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާއިރުގަ، މި ޚިޔާނާތުގަ ކަންކަން ކޮށްފަ ހުރި ގޮތުގެ މައްޗަށް ވެސް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. ތިޔަ އިއްޒަތްތެރި ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާތޯ، 65 ރުފިޔާ ވިއްކާ ލަގު 500 ރުފިޔާއަށް ގަނެފަ، ދަގަނޑު ހޮޅީގެ ނަމުގަ ޖޫސް ބޯ ހޮޅި ގަނެފަ. މިފެންވަރަށް ވައްކަން ކުރީމާ މިކަންކަން ބަލަން ނުޖެހޭތޯ؟ މީގެ މާނައެއް ނޫން، ކޮންމެ ފެންވަރަކަށް އެ ވައްކަމެއް ކޮށްފިޔާ އަޅުގަނޑުމެން ކޮންމެ ސަރުކާރަކުން ވެސް ބަލަން ޖެހޭ. މީގަ އެންމެ ބޮޑު ހިތާމަޔަކަށް ވަނީ ވަކި ކުލަޔަކަށް ނިސްބަތްވާ ބޭފުޅުން ވައްކަމެއް ކޮށްފިޔާ އެއީ ވައްކަމެއް ނޫންކަމަށް، ޚިޔާނާތެއް ނޫންކަމަށް ހަދަން ބަޔަކު ފޫގަޅާގެން މަސައްކަތް ކުރާތީ. ވެންޓިލޭޓަރުތަކުން ވައްކަން ކުރި ވާހަކަ، ވެންޓިލޭޓަރުގެ ފައިސާއިން ޚިޔާނާތްތެރި ވާހަކަ ދައްކާ މިއަދު ދުބާއީގެ ކޮންމެސް ކޯޓަކުން ހުކުމް ކޮށްފިޔޯ މި ފައިސާ އަނބުރާ ދައްކަން. މިހާ ހިސާބުން މި ބަދަލުވެއްޖެ މީ ވައްކަމެއް ނޫންކަމަށް. ކިހިނެއްތޯ ކޯޓަކުން އަދި ހުކުމް ކޮށްފަ އޮތަސް އެކަމެއް ހިނގާ ދިޔަގޮތް އެއީ ޚިޔާނާތަކަށް ނުވެ ވައްކަމަކަށް ނުވާނެ ގޮތަކީ. އެ ފައިސާއެއް ލިބުނީކީ ނޫން. އަދި މި ހުކުމް ކޯޓުން މިހެން ކުރި ނަމަވެސް މީގެ އެކްސްޕާޓުން ވިދާޅުވާ ގޮތުގަ މި ފައިސާއަކީ އެއްވެސް ގޮތަކަށް ހޯދޭނެ ކަމުގެ އުއްމީދެއް ވެސް އޮތް ފައިސާއެއް ނޫން. އެހެން ނަމަވެސް، ތިމާމެންގެ ކުލަޔަށް، ތިމާމެންގެ ފިކުރަށް ނިސްބަތްވާތީ އެއީ ކޮންމެ މީހަކު ކޮންމެ ގޮތަކަށް ކުރި ކަމެއް ކަމުގަ ވިޔަސް، އެކަމަކަށް އަޅާލާނެ ގޮތެއް އަޅުގަނޑުމެންގެ ތެރެޔަކު ނެތް. އަޅުގަނޑުމެން މި ކޮރަޕްޝަނުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަރާ، ކުންފުނިތަކަށް އިސްކުރާ އެމްޑީން ކަމުގަ ވިޔަސް، އެހެން ބަޔަކު ކަމުގަ ވިޔަސް، މި އަޅުގަނޑުމެން އެލޮން މަސްކަށް ދައުވަތެއް ދީގެން ނަމަވެސް ގެންނަން އެބަ ޖެހޭ އަމާނާތްތެރިކަން ޓެސްޓު ކުރާ މެޝިނެއް. މިނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ މި ރާއްޖެ ކުރިއަރާ ދާނެ އެއްވެސް ގޮތެއް ނެތް. މޫނު މައްޗަށް ބަލާގެން، އަތުގަ އޮންނަ ކަރުދާސްކޮޅަށް ބަލާގެން، އެމްޑީއެއް ވިޔަސް، ޑެޕިއުޓީ އެމްޑީއެއް ވިޔަސް، އެހެން ބޭފުޅަކު ވިޔަސް އައްޔަނު ކޮށްގެން މިކަންކަން ވާކަށް ނެތް. އަޅުގަނޑުމެންގެ ގައުމުގަ މިއަދު ނެތީ އަމާނާތްތެރިން. އަޅުގަނޑުމެން ގައުމުގަ މިއަދު އޮތް އެއްޗަކީ ޚިޔާނާތްތެރިކަން. މިއަށް ކޮންމެސް ކަހަލަ ބޭހެއް ހައްލެއް ފަރުވާއެއް ހޯދުމަށްޓަކާ މިކަހަލަ މެޝިނެއް އެބަ ހޯދަން ޖެހޭ. އަމާނާތްތެރިންނަކީ ކޮބާކަން، ތެދުވެރިންނަކީ ކޮބާކަން އަޅުގަނޑުމެން ބަލަން ޖެހޭ. އެނޫން ގޮތަކަށް މިކަމެއް ހައްލުވާނެ އެއްވެސް ގޮތެއް ނެތް. ވަކި ބަޔަކާ ދޭތެރޭގަ ފިޔަވަޅު އަޅާފިއްޔާ އެއީ ކޮންމެސް ކަމަކާ ބިރުން. ކޮން ސަރުކާރަކުންތޯ؟ އަޅުގަނޑުމެންގެ ސަރުކާރަކުން ނޫޅެޔޭ އެއްވާތީކީ ބިރަކުންނޭ. އަންނިއެއް ނޫނޭ ވެރިކަމުގަ ހުރި ބަޔަކު އެއްވާއިރަށް އިސްތިއުފާ ދީފަ ދާކަށެއް. އިނގޭތޯ؟ އެއަށްވުރެ މާ ހަރުދަނާ ގާބިލް ލީޑަރެއް އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސަކަށް ހުންނެވި. އެހެންވީމަ، ބަޔަކު ތަނަކަށް ހަމަ އެއްވާއިރަށް މޭތެޅިގެންފަ ފައިވާން ކަހާލާގެން ގޮސް އިސްތިއުފާއެއް ނުދެއްވާނެ. އެހެންވީމަ، އެއްގޮތަކަށްވެސް މި ޚިޔާނާތުގެ މައްސަލަ ބަލަން ފެށީމާ، މީ ނޮވެމްބަރު 17، އަޅުގަނޑުމެން ވަރަށް އުފާވީސް ނޮވެމްބަރު 3ގަ އެއްވާނަމަ. އޮކްޓޫބަރު 3ގަ، ނޮވެމްބަރު 3ގަ އެއްވާންވީ ނޫންތޯ؟ ދިވެހިންގެ ތެރެއިން އެހާ ބޮޑު ބަޣާވާތެއް ޚިޔާނާތްތެރިވެގެން ގެނެސް އޮތީމަ، ކޮން 17އެއްތޯ؟ 3ގަ އެއްވާންވީ. އެހެންވީމަ، އަޅުގަނޑުމެން ނޫޅެން މިކަންކަމާ ހާސްވެގެންނެއް. އަޅުގަނޑު އެދެނީ، ދެ އޯޑިޓް އޮފީސް ހަދާގެން ވިޔަސް، މި ވޭތުވެދިޔަ 10 އަހަރު ދިވެހިރާއްޖޭގަ ކޮށްފަހުރި ހުރިހާ ޚިޔާނާތެއް ބަލަން. އެމްޑީޕީގެ ސަރުކާރުން ވެސް އައީ ވޭތުވެދިޔަ 5 އަހަރު ކޮށްފަހުރި ޚިޔާނާތްތައް ބަލަން. އެކަމު ޚިޔާނާތެއް ބެލީކީ ނޫނޭ. ޚިޔާނާތްތެރި ވެފަ ތިއްބެވި މީހުންނަށް މާފު ދިނީ. މީ ކޮންތާކުން، ކޮން އިންސާފަކުން، ކޮން ގޮތަކަށް ކުރެވޭ ކަމެއްތޯ؟ އެ ޚިޔާނާތުގެ އެންމެ އިސްކޮން ތިބި މީހުންނަށް މާފު ދީފަ ދޫކޮށްލީ. އެހެންވީމަ، ހަގީގަތުގަ އެމްޑީޕީ ބޭފުޅުން މިއަދު ލަދުގަންނަން ޖެހޭނެ މިކަންކަމާ މެދު ވާހަކަ ދައްކަން ވެސް އިނގޭތޯ؟ މި ސަރުކާރުން މިކަންކަން ބަލާނެ، މި ސަރުކާރު ތެރޭގަ ކޮރަޕްޝަނެއް އޮތަސް ބަލާނެ، ﷲ އިރާދަކުރެއްވިޔާ މި 5 އަހަރު ނިމިގެން ދާއިރުގަ މި ޚިޔާނާތުގެ މައްސަލަތައް ބަލާ އެކަންކަމަށް ފިޔަވަޅު އެޅޭނެ. އެއްވެސް ހާލެއްގަ މިއުޅެނީކީ ވަކި މީހަކު ފަހަތުން ދުވާކަށް ނޫން. ގައުމަށް ޚިޔާނާތްތެރިވެ ގެއްލިފަ ހުރި، އަދި މިއަށްވުރެ މާ ބާރަށް ހަޅޭއްލަވާނެ މާދަން އެ އަންނަނީ އެސެޓް ރިކަވަރީ ގާނޫނު. ހަމަ އަންނައިރަށް ބުނާނެ ބަލަ ތި ގާނޫނުން ފަހަށް ގޮސް އޮތް މީހުންނަކާ ދޭތެރޭގަ ފިޔަވަޅެއް ނޭޅޭނެ. އެހެން ވެސް އެޅެން ޖެހޭނެ ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ގައުމުގެ ލޭ ބޯލާގެން ގޮއްސަ ތިބި މީހުން ހިފާ ހައްޔަރު ކުރާކަށް ނުވޭތޯ؟ އެމީހުންގެ ފަހަތުން ވެރިކަމުގަ ތިއްބަވާ ބޭފުޅުން ދާކަށް ނުޖެހޭތޯ؟ ދާން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ގައުމު ތޮބިއްޔަތުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރިމަގަށް އަންނަން އޮތް ކުރިމަގަށް ވާސިލް ކޮށްދެވޭނެ މިހިން ހުރި މައްސަލަތައް ބަލާގެން. އެ ނޫން ގޮތަކަށް މިކަމެއް ނުކުރެވޭނެ. އިއްޒަތްތެރި ރައީސް، މި ވާހަކަ ދައްކަވާ މެމްބަރުންނަށް ވަގުތު ދެއްވާ ގޮތާ ދޭތެރޭވެސް ކުޑަކޮށް އެބަ އެއްޗެއް ދަންނަވާލަން ޖެހޭ. ކުރީ ދުވަހު މިތާނގަ ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް ގިނަ ވަގުތު ވާހަކަ ދެއްކެވި. އަޅުގަނޑަށް ލިބުނީ ހަމަ ބަރާބަރު 5 މިނިޓް. އެހެންވީމަ މިކަން ވެސް ކޮންމެސް ވަރަކަށް ރަނގަޅުކޮށްލައްވަން އެބަޖެހޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ގަރާރުގެ ބަހުސްގަ ބައިވެރިވެ ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގެންނެވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. ގަރާރު ފަހުބަސް ވިދާޅުވާން ބޭނުންފުޅު ނުވާކަމަށް ވާތީ، މިހާ ހިސާބުން މި ގަރާރުގެ ބަހުސް ނިމުނީ ކަމުގަ އަޅުގަނޑު ކަނޑައަޅަން. ދެން އަޅުގަނޑު މިދަނީ 4.2 ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 4/2007 އޮޑިޓް ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދިއުން. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 4 މިނެޓު. އެއީ ޕީއެންސީ 1 ގަޑިއިރާ 59 މިނެޓު، އެމްޑީޕީ 13 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަސީރަށް. އިތުރު އިއްޒަތްތެރި މެމްބަރަކު، މިހާރު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު، ސަރުކާރުގެ ޒިންމާދާރު މަގާމުތަކުގަ ތިއްބެވި ބޭބޭފުޅުންގެ މާލީ ބަޔާން ހުށަހެޅުމަށް ހުރި ގާނޫނުތަކުގަ ހުރި ލޫޕްހޯލްސްތަކަށް ހައްލު ހޯދުމަށް މި ކުރައްވާ މަސައްކަތަށް ހަމަ އައްސޭރިބަހާ ސާބަސް. އިއްޒަތްތެރި ރައީސް، 2019 ވަނަ އަހަރު މި މަޖިލީހަށް އެބައިން އެސެޓް ޑިކްލަރޭޝަން ނިޒާމް ދިވެހިރާއްޖެ ކިޔާފަ، އޭސީސީން އެކުލަވާލާފައިން ރިޕޯޓެއް އެބައިން މި މަޖިލީހާ ހިއްސާކުރެވިފަ. އަދި 20 ވަނަ މަޖިލީހާ ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މިއަދު މި ރިޕޯޓް އެބައިން. މި ރިޕޯޓުގަ 32 ސަފްހާގެ މި ރިޕޯޓުގަ އެބަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާރު މި ނިޒާމުގަ ހުރި ދޯހަޅިކަން ނޫނީ ހުރި މައްސަލަތައް ފާހަގަކޮށްފަ، އެކަމަށް ގެންނަންޖެހޭ ގާނޫނީ ހައްލުތައް މި ރިޕޯޓުގަ އެބަހުރި ހިމަނާފަ. އެހެމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް މި ރިޕޯޓުގެ އަލީގަ އިތުރަށް ފުރިހަމަ ކުރެވިދާނެ ކަމަށް. އެއީ މި ރިޕޯޓުގަ އެބަ ބުނޭ މިފަދަ ނިޒާމެއްގަ ހުންނަން ޖެހޭ މައިގަނޑު އުންސުރުތަކާ އަދި މިހާރު ގާނޫނީ އޮނިގަނޑުގެ ތެރޭގަ ސަރުކާރުގެ ޒިންމާދާރު މަގާމުތަކުގެ ތިބި ބައެއް ބޭބޭފުޅުން އެސެޓު ޑިކްލަރޭޝަން ނޫނީ ރިޕޯޓަށް ހުށަހަޅަން ނުޖެހޭތީ، ހުށަހަޅަން ޖެހޭ ފަރާތްތަކުގެ ފުރިހަމަ ލިސްޓެއްވެސް އެބައިން މި ރިޕޯޓުގަ ފާހަގަކޮށްފަ. އޭގެ ތެރޭގަ އެބަހުރި ވަރަށް މުހިއްމު މަގާމްތަކެއް. މިސާލަކަށް ބުނާނަމަ ފައިނޭންޝަލް އިންޓެލިޖެންސް ޔުނިޓް، އެއީ އެމްއެމްއޭގަ ހުންނަ. އެފަރާތްވެސް މި ރިޕޯޓުގަ ބުނާގޮތުން އެބަޖެހޭ މާލީ ބަޔާން ހުށަހަޅަން. ޓެކުހާ ގުޅޭ އިދާރީ އިދާރާތަކުގެ ވެރިންގެ ވާހަކަވެސް އެބައިން. މި ވަރަށް ފުރިހަމަ ރިޕޯޓެއް އަޅުގަނޑު ގަބޫލުކުރަނީ. މި ރިޕޯޓުގަ އަލީގަ އަޅުގަނޑުމެން މި މައްސަލައަށް ހައްލު ހޯދުމަކީ އެންމެ ރަނގަޅު ގޮތްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އާދެ، އަޅުގަނޑުމެން މި ދައްކަނީ ދިވެހިރާއްޖޭގެ ޤާނޫނުތަކުގަ ހުރި މިފަދަ ލޫޕްހޯލްސްތައް ކްލޯޒްކޮށް، އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ ކޮރަޕްޝަނުން މިހާރު މި އަށަގެންފާ ކޮރަޕްޝަނު މިނިމައިޒް ކުރުން ނޫނީ ނައްތާލެވޭނެ ގޮތްތަކެއް ހޯދުން. އެކަމަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ އެންމެ ބޮޑު ކަމަކީ މިހާރު ހުރި ގާނޫނުތަކަށް އަޅުގަނޑުމެން އެންމެން ތަބާވުން ފުރަތަމަ ކަމަކަށް. އަދި ނެތް ގާނޫނުތައްވެސް އަޅުގަނޑުމެން އެބަޖެހޭ ވީހާވެސް އަވަހަކަށް ގެންނަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މިހާރު މަޖިލީހަށް ހުށަހެޅި، އަދި ބައެއް ބޭފުޅުން ބުނޭ ޕާކް ކުރެވިފަވާ އެސެޓް ޑިކްލަރޭޝަން ނޫން، އެސެޓް ރިކަވަރީ ގާނޫނު އެބަޖެހޭ ވަރަށް އަވަހަށް މި މަޖިލީހު ތަޅުމުން އައިސް ފާސްވާން. އާދެ، އިއްޒަތްތެރި ރައީސް، ގާނޫނީ ވެރިކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އަޅުގަނޑުމެން މި މަޖިލީހަށް ނިސްބަތްވާ އެމްޑީޕީ މެމްބަރުން މިހާރު ގާތްގަނޑަކަށް 6 މަސް ދުވަސް މިވަނީ އެއްވާހަކައެއް ދައްކާތީ. އަޅުގަނޑުމެން މި ދައްކަނީ މި މަޖިލީހުގަ ހެދިފައިވާ ގަވާއިދާ އަދި ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 70 ވަނަ މާއްދާޔާ 98 ވަނަ މާއްދާ، މަޖިލީހުގެ ރައީސް ހިލާފްވެގެން މި މަޖިލީސް ހިންގާ ކަމުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މި ވާހަކަ ތަކުރާރުކޮށް އަޅުގަނޑު އެބަ ދައްކަން. ސީދާ މި މަޖިލީހުގެ ރައީސް މި ގާނޫނު އަސާސީއަށް، ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ 98 ވަނަ މާއްދާ ހިލާފަށް މި މަޖިލިސް ހިންގަވާ ކަމަށް. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ އަޅުގަނޑު ފުރުސަތު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ނިޒާމީ ނުކުތާ ނެގީ. އަޅުގަނޑު ވެސް މިއަދު ހަމަ، މިއަދު ވެސް ހަމަ 9 ޖެހިއިރު މަޖިލީހަށް އައިސް. އިއްޒަތްތެރި ރައީސް، މަޖިލިސް ހިންގުމަށް ގަވާއިދާ ހިލާފަށް އެއްވެސް ކަމެއް ނުކުރައްވާ. އެހެންނަމަވެސް، ގަވާއިދާ ހިލާފަށް ކަންތައްތައް ކުރައްވާ ވާހަކަ ވިދާޅުވީމަ އެކަމާ އަޅުގަނޑު ނިޒާމީ ނުކުތާ ނެގީ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެންދެއްވާ. މި ވާހަކަފުޅު ދައްކަވާ އިއްޒަތްތެރި މެމްބަރަށް ދަންނަވާލަން، މި މަޖިލިސް ހަމަ ބަރާބަރަށް މަޖިލިސް ގަވާއިދާ އެއްގޮތަށް ހިނގަމުން މިދަނީ. އޭކަށް އެއްވެސް ބަދަލެއް ނާދޭ. މަޖިލީހުގެ އަދި އެބޭފުޅުން ހައްދަވާ ފާސްކުރައްވާފައި ގަވާއިދާ އެއްގޮތަށް މަޖިލިސް ހިނގަމުން މި ދަނީ. މި އަނެއް ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު ނެންގެވި ނިޒާމީ ނުކުތާ، އެ ނިޒާމީ ނުކުތާއަކަށް ބަލައިގަންނަން. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މަޖިލީހުގެ ރައީސަށް އެދެން، މަޖިލީހުގެ ގަވާއިދުގެ 42 ވަނަ ބާބާ، 43 ވަނަ ބާބު މަނިކުފާނު ކިޔާލަ. އޭރު އެނގޭނެ މަޖިލިސް މި ހިނގަނީ ގާނޫނާ އެއްގޮތަށް ތޯ ނޫންތޯ. އަޅުގަނޑު މި ދައްކަނީ ގާނޫނު އަސާސީ 98 ވަނަ މާއްދާ ހާގެ ބާރު މަނިކުފާނު މި މަޖިލީހުގަ އެ ބާރު ކަނޑާލާފައިވާ. އެއީ، އެ މާއްދާގަ ބާރު މަނިކުފާނު ކަނޑުއްވާފަ މިއޮތީ، އެއީ ވަޒީރުން މިތަނަށް ހާޒިރު ކުރަން ޖެހޭނެ ކަމަށް ގާނޫނު އަސާސީގެ 98 ވަނަ މާއްދާގަ އެބައޮތް. އަދި މި މަޖިލީހުގަ އަޅުގަނޑުމެން ފާސްކޮށްގެން ތި ވިދާޅުވާ ގަވާއިދުގެ 81 ވަނަ މާއްދާގަ 14 ދުވަސް ތެރޭގަ ހާޒިރު ކުރަން ބުނެ، އެ މާއްދާގަ ބާރު ކަނޑުވާފަ މަޖިލިސް ހިންގާތީ، އަޅުގަނޑު މިއަދުން ފެށިގެން މަޖިލީހުގެ ރައީސު މައްޗަށް މި ގަވާއިދުގަ ބުނާ 42 ވަނަ މާއްދާ، 43 ވަނަ މާއްދާ ދަށުން ފިޔަވަޅު އަޅަން ފަށާނެ ވާހަކަ އަޅުގަނޑު މިއަދު ހަމަ މި މަޖިލީހުގަ ބޭނުން. އެކަން އަޅުގަނޑު ފައްޓާނެ ކަމުގެ ހާމަކުރަމުން އަޅުގަނޑު މިއަދުގެ ވާހަކަ ނިންމާ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހަމަ މި މަޖިލީހުގެ ކޮންމެ މެމްބަރަކު ވެސް ގަވާއިދާ ޚިލާފަށް ކަމެއް ކުރަންޏާ އެ ވާހަކަ ދައްކަން ވާނެ މަޖިލީހުގެ ރައީސް ކަމަށް ވިޔަސް އަދި އެހެން ބޭފުޅެއް ކަމަށް ވިޔަސް. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އެ ވާހަކަ ވިދާޅުވެ ދެއްވީތީ. މިހާރު މި ބިލަށް އިތުރު ބޭފުޅަކު ވާހަކަފުޅު ދައްކަން އެދިވަޑައިގެންފަ ނެތީމަ، އަދި ހުށަހެޅުއްވި މެމްބަރު ވެސް މިވަގުތު ހާޒިރުވެވަޑައިގެން ތަޅުމުގަ ނެތުމާ، އެ ބޭފުޅާ ފަސްބަސް ވިދާޅުވާން ބޭނުންފުޅު ނުވާ ކަމަށް މި މަޖިލީހުގެ އިދާރީ ބޭފުޅުން ގާތު ވިދާޅުވެފައި އޮތުމާއެކީގަ މިހާ ހިސާބުން މި ބިލުގެ ބަހުސް ނިމުނީ ކަމުގަ ކަނޑައަޅަން. ދެން އަޅުގަނޑު މި ދަންނަވަނީ، މި ދަނީ 7.3 ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 3/2013، ދައުލަތުގެ ވިޔަފާރި ތަންތަން ޕްރައިވެޓައިޒް ކުރުމާ، ކޯޕަރޭޓައިޒް ކުރުމާ އަދި މޮނިޓަރ ކޮށް އިވެލުއޭޓް ކުރުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދެވުން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 20 މިނެޓު، އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 10 މިނެޓު، އެމްޑީޕީ 18 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ދައްކަން އޮތީ އެއްވާހަކައެއް އިއްޒަތްތެރި ރައީސް. އެއީ ހަމަ އަޅުގަނޑުމެން މި ދައްކަނީ މާލީ ބަޔާން ހުށަހެޅުމުގަ ހުރި ލޫޕްހޯލްސްތައް ކްލޯޒްކޮށް، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ނަޒާހަތްތެރި ބަޔަކަށް ހެދުމަށް އަޅުގަނޑުމެންގެ މެމްބަރު، ގަލޮޅު އުތުރު ދާއިރާ މެމްބަރު ކުރައްވާ މަސައްކަތުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެން މި ހުށަހަޅާ މާލީ ބަޔާނަކީ އޭގެ ޒާތުގަ އެއްވެސް ބޭނުން ހުރި، އޭގެ ސަބަބުން އެއްވެސް ބޭނުމެއް ފުދޭނެ މާލީ ބަޔާނެއް. އެ މާލީ ބަޔާނުގަ މިއަދު ވަރަށް ގިނަ ވިޔަފާރިވެރިން ނޫނޭ، ވަރަށް ގިނަ މެމްބަރުން ވެސް އަދި ސަރުކާރުގެ ޒިންމާދާރު އެހެން މަގާމްތައް ތިއްބެ ބޭފުޅުން ވެސް މާލީ ބަޔާނުން ރެކެން މިކުރާ އެއްކަމަކީ، އެބޭފުޅުން ނިސްބަތްވާ ނޫނީ ކޮންމެސް ކުންފުންޏެއް މެދުވެރިކޮށް، އެބޭފުޅުންގެ މާލީ ކަންތައްތައް ކުރިއަށް ގެންދިޔުން. އޭރަކު ނުޖެހޭ، އެއީ މިހާރު މިއޮންނަ ގޮތުން މި އަޅުގަނޑުމެން ހުށަހަޅަންޖެހޭ މާލީ ބަޔާނުގެ ތެރޭ ބޮޑަށް އަޅުގަނޑުމެންގެ ޕާސަނަލް އެކައުންޓުގަ ހިނގާ ޓްރާންސެކްޝަންތަކުގެ ވާހަކަ ލިޔަން މިޖެހޭނެ، އެ ތަފްސީލުތައް ހާމަކުރަން މިޖެހޭނެ. ކުންފުންޏެއް މެދުވެރިވެގެން އެމީހާ ކުރާ އެއްވެސް ކަމެއްގަ އެ ނުޖެހޭ އެ މައުލޫމާތެއް ހާމަކުރާކަށް. ހަމައެކަނި އެ ކުންފުންޏެއްގެ އެމީހެއްގެ ހިއްސާ އޮންނަ ކަން ހަމައެކަނި ޑިކްލެއާ ކޮށްލީމަ ނިމުނީ. އެހެންވީމަ، މީގެ އެބަހުރި ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެން އިސްލާހު ކުރަން ޖެހޭ ހަގީގީ މާނާގަ އަޅުގަނޑުމެން މިކަން ކުރާނަމަ. ދެން އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް މި ކުރަނީ މި ރާއްޖޭގަ ކޮރަޕްޝަން ނައްތާލުމަށްޓަކާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް އަބަދުވެސް އަޅުގަނޑުމެން ތަންކޮޅެއް މި ސަރުކާރު ހިންގުމާ ނޫނީ މިކަހަލަ ކަންތައްތަކާ ދުރުގަ އަޅުގަނޑުމެން މި އުޅުނީ. އެކަމު އަޅުގަނޑަށް އަބަދުވެސް ފެންނަ އެންމެ ބޮޑަށް އެއް ކޮރަޕްޝަނަކީ ދައުލަތެއް ހިންގާއިރު، މިދިޔަ 2008ކުން ފެށިގެން ފެންނަ އެންމެ ބޮޑަށް އެއް ކޮރަޕްޝަނަކީ، 115 ވަނަ މާއްދާ، ޤާނޫނުއަސާސީ ބުނާ 115 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާ ޤާނޫނުއަސާސީން ލިބިދޭ ބާރުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މި އުފައްދާ މަގާމު. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރާ ގޮތުގަ މި ރާއްޖޭގެ ރައްޔިތުންގެ ފައިސާއެއް އެންމެ ބޮޑަށް އިސްރާފްވެގެންދާ ނޫނީ ކޮރަޕްޝަން ތެރެއިން ގެއްލިގެންދާ އެ މާއްދާގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިފުން. އިނގޭތޯ؟ އަޅުގަނޑު މިހެން މި ދަންނަވަން ޖެހެނީ، މިސާލަކަށް ބަލާނަމަ، މި ސަރުކާރު އުފެދުނު ފަހުން އަޅުގަނޑު މި ގަބޫލު ކުރަނީ، އެއްވެސް މީހަކަށް އަދި މިއަދާ ހަމަޔަކަށް ނޭނގެ ކިތައް ވަޒީފާ ކަމެއް މި ބުނާ 115 ވަނަ މާއްދާގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދާފަވަނީ. ބައެއް ބޭފުޅުން ބުނެދާ 3000 ވަޒީފާއެއް. 3000 ވަޒީފާއެއް ކަމަށް ވާނެ އަޅުގަނޑު މި ދައްކަނީ މަހެއްގެ މައްޗަށް 90 މިލިއަނެއްހާ ރުފިޔާގެ ވާހަކަ. ނޫނީ 100 މިލިއަނެއްހާ ރުފިޔާގެ ވާހަކަ. އެހެންވީމަ، އެއީ އަހަރެއްގެ ތެރޭގަ 1.2 ބިލިއަނެއްހާ ރުފިޔާގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީގެ ތެރެއިން ގިނަ ވަޒީފާތަކަކީ މީ ގޯސްޓް ނޫނީ މީ ނެތް ވަޒީފާތަކެއް. ހަމައެކަނި އައިޑީ ކާޑް ނަންބަރަކާ ނަމަކާ ޖައްސަވާފަ ފައިސާތަކެއް މީހެއްގެ އެކައުންޓަށް މަސް ނިމުނީމަ ޖަމާކުރަނީ. މި ކޮރަޕްޝަނަށް ނުވާނަމަ އަޅުގަނޑަކަށް ނޭނގެ ދެން ކޮރަޕްޝަނަކީ ކޮބާކަމެއް. އިއްޔެގަ އިހަށްދުވަހު ކުރީގެ ފެނަކާގެ އެމްޑީގެ މައްޗަށް ކޯޓުގަ ހުކުމް ކުރެވިގެން ދިޔައީ ނުކުރާ މަސައްކަތަކަށް އުޖޫރަ ދިން ކަމަށް ތުހުމަތުކޮށްފަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެންމެނަސް އެބަ އެނގޭ މިއަދު ފިހާރަތަކުގެ ސޭޓުންނަށް ސަރުކާރުން އެބަ ދޭކަން، މި ބުނާހެން ވަޒީފާއެއް ކްރިއޭޓް ކޮށްފަ، މުސާރަ އެބަ ކޮންމެ މަސް ނިމޭއިރު އެބަ ދޭކަން. 20 30 މީހުންނަށް އެބަ ދޭ ބައެއް ރަށްރަށުގަ. ކޮންމެ ދުވަހަކުވެސް މިފަދަ ވަޒީފާތައް އެބަ އުފައްދާ. މީގެ ގިނަ ބޭފުޅުން ނުޖެހޭ ތަނަކަށް ވަޒީފާއަކަށް ދާކަށް. ހަމަ މަސް ނިމުނީމަ ހާޒިރީ، އެބޭފުޅުން އެއްދުވަހުން ހުރިހާ އެންމެން ހާޒިރީ ވަޒީފާއަށް ނުކުތްކަމަށް ހަދާފަ މުސާރަ ދެއްވަނީ. އެހެންވީމަ، 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މިދައްކަނީ ދައުލަތުގެ ރައްޔިތުން ފައިސާއިން 5 ބިލިއަނެއްހާ ރުފިޔާ. މިބުނާ 115 ވަނަ މާއްދާ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިދޭ ބާރުގެ ތެރެއިން އެބޭފުޅެއްގެ ސިޔާސީ ހަރަކާތްތައް ހިންގުމަށް ރައްޔިތުން ފައިސާ ނަހަމަ ގޮތުގަ ބޭނުންކުރާ ވާހަކަ. މި ކޮރަޕްޝަނަކަށް ނުވާނަމަ، މި ކޮރަޕްޝަން މި ދިވެހިރާއްޖޭގަ ނުހުއްޓުވޭނަމަ، ދެން އިތުރު ކޮރަޕްޝަނެއްގެ ވާހަކަ އެއްވެސް މީހަކު މިތާގަ ދެއްކުމުގެ މާނައެއް ހަގީގަތުގަ ނެތް. މީ އެއްވެސް މީހަކަށް އޮޅިގެން ހިނގާ ކަމެއް ނޫން. ކޮންމެ ރަށެއްގެ ރައްޔިތަކަށް އެބަ އެނގޭ މި ރަށުގަ އެބަ ތިބިކަން މިތައް ބަޔަކަށް ވަޒީފާ ދީފަ އިއްޔެ ހިތްހަމަ ނުޖެހުނީ މިއަދު ވޯޓެއް ބޭނުންވީމަ ހަމަ ވަޒީފާއެއް ދެނީކަން އެމީހުން ނުދާކަން އަނެއް ވަޒީފާއެއް އަދާކޮށް ކުރި އެއްވެސް މަސައްކަތެއް ނެތްކަން 5 އަހަރު ވީއިރުވެސް އެކަމަށް މުސާރަ ލިބޭކަން ވެސް އެނގޭ. އެހެންވީމަ މީ ހުރިހާ އެންމެންނަށް އެނގިގެން ހިނގާ ކަންތައް. އެހެންވީމަ މިގޮތަށް ދައުލަތުން ކޮންމެ ރިޔާސީ ވެރިކަމެއްގެ ތެރޭގަސް އެބަ ގެއްލޭ އެތައް ބިލިއަން ރުފިޔާއެއް. މި ސަރުކާރުގަ ހަގީގަތުގަ މީގެ އަދަދު އެތައް ގުނައަކަށް އިތުރުވެގެން ގޮއްސި. އެހެންވީމަ މި ކޮރަޕްޝަން ހުއްޓުވަން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އަޅުގަނޑުމެން ޒިންމާދާރު މަގާމްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާއިން ފެށިގެން ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވަރަށް ބޮޑު ޒިންމާއެއް ނޫނީ ރައްޔިތުން ހަވާލުކޮށްފަ މަގާމާ ހަވާލުކުރާ ބޭފުޅެއް. ރައްޔިތުންގެ ފައިސާއަކީ އެބޭފުޅަކަށް އެންމެ އަމާނާތްތެރިވާން ޖެހޭނީ ރައްޔިތުންގެ ފައިސާއެއް. ރައްޔިތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު އިތުރު ބޭފުޅަކު މިހާރު އެދިވަޑައިގެންފަ ނެތީމަ، މި ބިލުގެ ބަހުސް ވެސް ނިމުނީ ކަމަށް އަޅުގަނޑު މި ކަނޑައެޅީ. ހަމަ ކުރީ ބިލެކޭ އެއްގޮތަށް އެ ބިލު ހުށަހެޅުއްވި އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވީ ފަހުބަސް ވިދާޅުވާން ބޭނުންފުޅު ނުވާ ކަމަށް. އެހެންވީމަ، މިހާ ހިސާބުން މި ބިލުގެ ބަހުސް ނިމުނީ ކަމުގަ ދަންނަވަން. ދެން އަޅުގަނޑު މިދަނީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަމަށް. 8.1، ގާނޫނު ނަންބަރު 27/2015، ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަންގެ ގާނޫނުގެ 11 ވަނަ މާއްދާގައި ވާގޮތުގެ މަތީން، ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނަށް ހަތަރު މެމްބަރުން އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ، މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް، މި ރިޕޯޓް މަޖިލީހަށް ހުށަހެޅުއްވާ ދެއްވާނީ ކޮމިޓީގެ ނާއިބު މުގައްރިރު ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަރީފް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 27/2015، ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން ގާނޫނުގެ 11 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނަށް ހަތަރު މެމްބަރުން އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. ކޮމިޓީގެ ނިންމުން. ގާނޫނު ނަންބަރު 27/2015 ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަންގެ ގާނޫނުގެ 11 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުން މަޖިލީހަށް ނަންފުޅު ފޮނުވާފައިވާ ފަރާތްތައް ތަކަށް ކޮމިޓީގެ އިންޓަވިއު ކުރުމަށް ފަހު، އާއްމު ކޮމިޓީން ފާސްކޮށްފައިވާ މިންގަނޑުގައި ވާގޮތުގެ މަތިން ކޮމިޓީގެ މެމްބަރުން މާކްސް ދިނުމުގެ އެވްރެޖް 75% އިން ސައްތައިން ފެށިގެން މަތިން މާކްސް ލިބިފައިވާ ފަރާތްތައް، އެންމެ މަތިން މާކްސް ލިބިފައިވާ ފަރާތްތައް ތަރުތީބުން ތިރީގަ ހިމަނާފައި ވާނެ. އެކެއް، އަލްފާޟިލް ފާތިމަތު ޝަރީފާ މާކޯން، ގާފްދާލް ތިނަދޫ. އަލްއުސްތާޛާ ޝިފާޒާ ޢަލީ، ދަފްތަރު، ރާސީން 12.854. އަލްއުސްތާޛާ ޝުޢައިބް ޢަބްދުއް ރަޙްމާން، ދަފްތަރު ނަންބަރު ރާސީން 1188. އަލްފާޟިލް ޢަލީ މުޙައްމަދު މަނިކު، ދަފްތަރު ނަންބަރު ރާސީން 1851. ވީމާ، އިސްވެ ބަޔާންކޮށްފައިވާ ފަރާތްތަކަށް އެވްރެޖް 75% ފެށިގެން މަތިން މާކްސް ލިބިފައި ވާތީ، އެފަރާތްތަކަކީ ގާނޫނު ނަންބަރު 27/2015 ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުގެ ގާނޫނުގެ 11 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން މެމްބަރު ކަމަށް އައްޔަން ކުރުމަށް ގާބިލް ފަރާތްތަކެއް ކަމަށް ކޮމިޓީން ކަނޑައަޅާ، ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުގެ މެމްބަރުކަން އެފަރާތްތައް އައްޔަން ކުރުވުމަށް ފެންނަ ކަމަށް ކޮމިޓީން ނިމުން. އެހެންކަމުން، މި ކޮމިޓީން ނިންމާފައިވާ ގޮތުގެ މައްޗަށް ރިޢާޔަތްކޮށް ދެއްވާ، ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނަށް ހަތަރު މެމްބަރުން އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ އިސްވެ ދެންނެވުނު މައްސަލައާ މެދު ރައްޔިތުން މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއް ނިންމަވާ ދެއްވުން އެދި، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 223 ވަނަ މާއްދާގެ އަލިފުގައިވާ ގޮތުގެ މަތިން މި ރިޕޯޓް ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނެޓު. އެއީ މަޖިލީހުގެ ތަމްސީލުކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަށް ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަންގެ މިއަށް އަޅުމެން ވާހަކަ ދައްކާއިރު، މި ކޮމިޝަނަކީ މި ރާއްޖެއަށް މިހާރު ބަލާއިރު ވަރަށް މުހިއްމު ކޮމިޝަނެއް. އެއީ އެކި އެކި މުއައްސަސާތަކުން ހާއްސަކޮށް މި ކަންތައްތައް ނިންމަމުންދާއިރު އަޅުމެން ބަލަންޖެހޭނެ މިކަހަލަ ކޮމިޝަންތަކުގަ ހުރި މުހިއްމު ކަމަށް، އެ ނަޒާހަތްތެރި ކަމަށް ބަލާ ކަންކަން ނިންމަންޖެހޭނެ. އަޅުމެން މިގޮތަށް ބަލާލާއިރު، މި މަޖިލީހުން މިނޫން އެހެން ކޮމިޝަންތައް ވެސް އުފައްދާފައިވޭ. ހަމަ އެ ކޮމިޝަންތައް ވެސް ފަންކްޝަން ކުރަނީ އެންމެ ރަނގަޅަށްތޯ ބެލުމަކީ އަޅުމެންގެ ޒިންމާއެއް. ރާއްޖޭގެ ކަންތައްތައް އަބަދުވެސް އިސްލާހު ކުރަން އަޅުމެން މިކުރާ މަސައްކަތުގަ އެންމެ ބޮޑު ހުރަހަކަށް ވެފަ ވަނީ އަޅުމެން މި އުފައްދާފައިވާ ކޮމިޝަންތައް އޭގެ ޒާތުގަ އެންމެ ރަނގަޅަށް އެ ޒިންމާދާރުކަމާ އެކު އެ ފަންކްޝަން ނުކުރާތީ، މަސައްކަތް ނުކުރެވޭތީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބޭފުޅުން ޒިންމާދާރު ކުރުމަށް، ޖަވާބުދާރީ ކުރުމަށް އަޅުމެން ވެސް ކުރަންޖެހޭ ކަންތައްތަކެއް އެބަ ހުރޭ. ދެން އިރާދަކުރެއްވިއްޔާ މި މަޖިލީހުން އެކަންތައްތައް ކުރާނެ އަދި މިހާތަނަށް ކުރަމުން ވެސް އެބަ ދޭ. ދެން އިއްޒަތްތެރި ރައީސް، މިކަންކަން އަޅުމެން ރަނގަޅުކުރަން މަސައްކަތް ކުރާއިރު، މީގެ ހުރަހަކަށް ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ އަޅުމެން ކުރާ ކޮންމެ ކަމެއް އެއީ ގޯސް ކަމެއްގެ ގޮތުގަ ވަކާލާތު ކުރައްވާ ބައެއް ބޭފުޅުން ވެސް އެބަ ތިއްބަވާ. ހަމަ ކަނޑައެޅިގެން ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް މި ކަންކަން އޮޅުވާލަން މަސައްކަތް ކުރައްވާ މަންޒަރު އަޅުގަނޑު ފެނޭ. ދެން ވަކިން ހާއްސަކޮށް ގައުމުގެ ވެރިކަމަށް ކުރިމަތިލައްވާ ބޭފުޅުން ގާތްގަ މި ސިފަތައް ހުންނަކަން އަޅުގަނޑު ފެނޭ. އޭގެ ހުރިހާ ޕާޓީއަކުން ވެސް ދެން ވެރިކަން ކުރެއްވުމުގެ ވިސްނުމެއް ހުރިއްޔާ އޮޅުވާލުމުގެ ވިސްނުން އެބަ ހުރޭ. މަކަރު ހެދުމުގެ ވިސްނުން. މިހާރު ވެސް އަޅުމެންނަށް ފެނޭ، އަޅުމެންގެ ހަމަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވެސް ހަމަ ވެރިކަމަށް ކުރިމަތިލައްވަން މަސައްކަތް ކުރައްވާ ވާހަކަ އެބަ ވިދާޅުވޭ. އެކަމަކު އެބޭފުޅުންގެ ވާހަކަފުޅުގަ މިތާނގަ ހަމަ އިތުރުފުޅު ހައްދަވަނީ. ގާނޫނާ ހިލާފަށް އިއްޒަތްތެރި ރައީސް މަޖިލިސް ކުރިއަށް ގެންދަވާ ވާހަކަ، އިއްޒަތްތެރި މެމްބަރުން ގާނޫނާ ހިލާފު ކަންތައްތައް ކުރައްވާ ވާހަކަ. އޭގަ އަޅުގަނޑުމެންނަކަށް އެއްގޮތަކަށް ވެސް ނުފެނޭ ހަމަ ނަޒާހަތްތެރިކޮށް ކަންތައްތައް ދާ މަންޒަރު ފެންނަނީ މިތާ ތެރޭގަ. އެހެންނަމަވެސް ދެން ބައެއް ބޮޑެތި ވިޔަފާރިތަކުގަ އުޅުއްވާފަ، އެ ވިޔަފާރިތަކުން މަންފާ ލިބޭ ބޭފުޅުން، މަންފާ ލިބޭ ބޭފުޅުން، އެ ބޭފުޅުން މި ވިދާޅުވަނީ އޮޑިޓް ރިޕޯޓަރު މިއަނެއް އަހަނެއް އަންނަންވާނެ، އެ ފިލާގެން މާލީ ބަޔާނެއް ފިލާގެން އުޅެންވާ ގޮތާ އެއްޗެހި އަޅުމެން ކިޔާ މިދަނީ. ހަމަ އެ ބޭފުޅުން ކިޔާދީފަ އެގޮތަށް ފިލާގެން އުޅެނީ. އެ ވިޔަފާރި ހުންނޭރު އަޅުގަނޑުމެންގެ ވެސް ވިޔަފާރިއެއް ނޫރޭ، މުދަލެއް ވެސް ނޫރޭ. ދައުލަތުގެ މުއައްސަސާތަކުން ދައުލަތުގެ ތަންތަނުން ޕޭމެންޓު ވެސް އަންނަނީ އެ ވާހަކަ ދައްކަވާ ބޭފުޅުންނަށް. އަޅުގަނޑުމެންނަކަށް ނުލިބޭ މިލިއަން މިލިއަނުން އެ ފައިސާ ލިބޭތީވެ، އެ ފައިސާ ލިބޭތީވެ އިއްޒަތްތެރި ރައީސު މި ވެރިކަމާ ދިމާލަށް ވެސް މިދަނީ. މި އިންޓެގްރިޓީ ކަމިޝަންތަކުން މި މައްސަލަތައް ބަލަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މިފަދަ ކަމިޝަންތައް އަޅުގަނޑުމެން މި އުފައްދަނީ މިކަހަލަ ކަންތައްތައް ބަލަން. އެހެންވީމަ މިހާރު މި މައުޟޫޢުތައް މިދަނީ. އެ ކަމިޝަނުގެ ވާހަކަ ވެސް މި ދެއްކޭތާ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ކުރީގަ މިއަށްވުރެ ކުރީގަ މި ދެއްކި އޮޑިޓް ރިޕޯޓްތަކުގެ ވާހަކަ ވެސް މި އޮޑިޓުގެ ވާހަކަ ދައްކާއިރު ވެސް އަދި މާލީ ބަޔާނުގެ ވާހަކަ ދައްކާއިރު ވެސް އަޅުގަނޑުމެން ހަމައެކަނި ބައެއްފަހަރު މި ވާހަކަ މި ދެކެވެނީ ރައްޔިތުންގެ މަޖިލީސްގެ އިއްޒަތްތެރި މެމްބަރުންގެ ވާހަކަ. މިތަނަކީ ދެން އަޅުގަނޑަކަށް ނުފެނޭ މިތާ މާލީ އެއްވެސް ކަމެއް ހިނގާ ތަނެއް ނޫން މިތަނަކީ އަޅުގަނޑުމެންގެ ފަރާތުން. މިތަނަށް އައިސް ބަހުސްކޮށްލާ ކިޔަން ދެން އަޅުގަނޑުމެންގެ މާލީ ބަޔާން ހުރިހާ ކަމެއް ކަމަށް. އަސްލު މާލީ ބަޔާން ބެލެން ޖެހޭ މީހުންގެ މާލީ ބަޔާނެއް ނުބެލޭތަން އަޅުގަނޑު މި ފެންނަނީ. އެއީ ރާއްޖޭގެ މިސާލަކަށް އަޅުގަނޑު ނިސްބަތްވާ ހަމަ ސިޓީ އަޅުގަނޑު ތަކުރާރުކޮށް މި ދަންނަވަނީ 90 ވަރަކަށް މިލިއަން ރުފިޔާ ބޭފުޅުން އަމައްޗަށް އެބަ ސިޓީ ކައުންސިލަށް އަހަރަކު. އެ ލާރިއަށް އެ ކަންތައް ކުރާ ގޮތް ރައްޔިތުންނަށް އައްޑޫއަށް މިސާލަކަށް 17 އަހަރު ވެގެން ދިޔައިރު އައްޑޫ ސިޓީ ކައުންސިލް އޮންނަތާ ފޭދޫއަށް ކައުންސިލުން ކޮށްދިން އެއްވެސް ހިދުމަތެއް ނެތް. އެކަމަށް މި ލާރިއަށް ވާ ގޮތެއް ނޭނގެ. އެ ކައުންސިލުން ފޭދޫއަށް ކޮށްދިން ދެން ރިކަރަންޓް ހަރަދު، ރިކަރަންޓް ހަރަދު ކޮށްފަ ބާކީވާ ލާރި ކިހިނެއްތޯ ވަނީ އިއްޒަތްތެރި ރައީސް؟ އެ ބާކީވާ ލާރިއަށް ރައްޔިތުންގެ ފަންޑަށް ވަންނަން ޖެހޭ ނޫނިއްޔާ ރައްޔިތުންގެ ތަރައްގީގެ މަސައްކަތެއް ވެސް ކުރެވެން ޖެހޭ ނޫންތޯ؟ އެހެންވީމަ ބާކީ ފޭދޫއެއް ނޫން އެހެން ރަށްރަށް ވެސް އެހެން އެއްވެސް ކަމެއް ވާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންވީމަ ހަމަ އެ ވާހަކަ ވެސް ދަންނަވާލީ މިފަދުގެ މިނިވަން މުސްތަގިއްލު ކޮމިޝަންތައް ހެދިގެން ދާއިރު މީގެ ތެރޭ އެބަ ހިމެނޭ އެންޓި ކޮރަޕްޝަން ކޮމިޝަން ވެސް. މި ކޮމިޝަންތަކުން މި މައްސަލަތައް ބެލެން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. ނުބެލެންޏާ ކީއްކުރާ ކޮމިޝަންތަކެއްތޯ މި ރާއްޖޭގަ އަޅުން މި އުފައްދާގެން އުޅެނީ؟ އެހެންވީމަ ހުރިހާ ތަނަކަށް ވެސް ދަތުރު ވެސް ކުރެވެން ޖެހޭނެ، ކޮމިޝަންތަކުގެ މާލީ ހާލަތު ވެސް ރަނގަޅު ވެސް ވާން ޖެހޭނެ، ބޭފުޅުން ރާއްޖެ މި އޮންނަ ގޮތުން މި އަތޮޅުތަކަށް ދަތުރުކޮށް މި ކައުންސިލްތައް ވެސް އޮޑިޓް ވެސް ކުރަން ޖެހޭނެ އޮޑިޓާ ޖެނެރަލް އޮފީހުން ވެސް. އެހެންވީމަ މި އަޅުގަނޑު މިއަދު ހަމަ ދައްކާލަން ބޭނުންވާ ވާހަކައެއް މި އިންޓެގްރިޓީ ކޮމިޝަނަށް ވާހަކަ ދައްކާއިރު މި އެހެން ކޮމިޝަންތައް ވެސް ހަމަ ބަރާބަރަށް މޮނިޓާ ކުރެވި، ބަރާބަރަށް ކުރިއަށް ގެންދެވެން ޖެހޭނެ. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް، މި ކޮމިޝަންތަކަށް އަޅުގަނޑުމެން މި މަޖިލީހުން ހަމަ ޔަގީނުންވެސް ބަލާ ބެލުމުން މި ނަގަނީ އެންމެ ގާބިލު، އެންމެ ރަނގަޅު މެމްބަރުން. ތަފާތު ކުރުމަށް ބަލާފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މިދައްކަނީ އިންޓެގްރިޓީގެ ވާހަކަ. އަޅުގަނޑު މިއަދު މި ދެއްކި ވާހަކަޔާ، އަޅުގަނޑު ދެއްކި ހާއްސަކޮށް ގާނޫނު އަސާސީގެ ބާރު ކަނޑުވާލާ މި މަޖިލީހުގެ ރައީސް ހިންގާ ހިންގުން ކުށްވެރިކޮށް އަޅުގަނޑު ދެއްކި ވާހަކަޔާ ރައްދު ދެމުން ދެންމެ ވާހަކަފުޅު ދައްކާފަ. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން. ގާނޫނު އަސާސީގެ 98 ވަނަ މާއްދާއަކީ ގާނޫނު އަސާސީގެ މިއަދުވެސް އޮތް މާއްދާއެއް. އިނގޭތޯ؟ އޮތް މާއްދާއެއް. އަދި މި މަޖިލީހުގެ ގަވާއިދުގެ 80 ވަނަ މާއްދާއާ 81 ވަނަ މާއްދާއަކީ މިއަދު ދިރި ދިރި ހުރި މާއްދާތަކެއް. އެހެންނޫންތޯ؟ އެހެންކަމަށް ވާނަމަ 81 ވަނަ މާއްދާގަ އެބަ ބުނޭ، 14 ދުވަސް ތެރޭގަ އެއީ ބަންދު ދުވަސްތައްވެސް ގުނާގެން ވަޒީރު މިތަނަށް ހާޒިރު ވާން ޖެހޭނެ. އެހެންވީމަ ގާނޫނު އަސާސީ ބާރު ކަނޑުވާލާފަ ރައްޔިތު މަޖިލީހުގެ ރައީސް ހަގީގަތުގަ އެންމެ ޖަލްސާއެއްވެސް މިތާ ކުރިއަށް ގެންގޮސްގެން ނުވާނެ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީ 115 މާއްދާގެ ށަވިޔަނި ދަށުން ރައީސުލްޖުމްހޫރިއްޔާ މައްޗަށް ވެސް ލާޒިމް މި ވަޒީރު މި މިތަނަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ މައްޗަށް ވެސް ލާޒިމްވާ ކަމެއް. އަދި އިއްޒަތްތެރި ރައީސް މި މަޖިލީސް ހިންގާގެން ނުވާނެ ވަޒީރުން ހާޒިރު ނުވަންޏާ. އެންމެ ޖަލްސާއެއް ވެސް އެޖެންޑާ ކުރައްވާނެ ކަމެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން މި ތިބީ ޕީޖީ ގުރޫޕުން. އެއީ 43 ވަނަ ބާރުގެ ތެރެއިން މަޖިލީހުގެ ރައީސް ވަކިކުރަން ހުށަހަޅަން ކަމަށް ވާނަމަވެސް، އަޅުގަނޑުމެން އެކަން ވެސް ކުރާނަން މި ގާނޫނު އަސާސީއާ ހިލާފަށް، މި ގަވާއިދާ ހިލާފަށް މަޖިލީސް ހިންގާ ކަމަށް ވާނަމަ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންގެ އިންޓެގްރިޓީއާ ގުޅިފައި އޮތްކަމެއް ގާނޫނީ ބާރު ކޮން ގާނޫނު ކޮން މާއްދާއެއްތޯ ރާއްޖޭގަ ހިނގަންވީ؟ އެއް މާއްދާގަ ގާނޫނު އަސާސީގެ އެއް މާއްދާ ބާރު ކަނޑުވާފަ ދެން އެހެން މާއްދާތަކަށް ރައްޔިތުން މައްޗަށް އަޅުގަނޑުމެން ހުކުމް ކުރުމުގެ ބޭނުމެއް ނެތެއްނު. ކޮރަޕްޝަން ވެސް ހިނގަންވީ. ހަމަ ގާނޫނު އަސާސީ ކޮރަޕްޝަން ހުއްޓުވާ މާއްދާއެއް އޮތީ. އެހެން އެއްޗަކު ނޫން އޮތީކީއެއް. އެހެންވީމަ މި ސީރިއަސް ކަމެއްގެ ވާހަކަ ރައްޔިތު ރައީސް މިކަމަށް ޖަވާބުދާރީ ވާން އެބަޖެހޭ. މި ވާހަކަ އަޅުގަނޑުމެން ޓައި ނާޅާސް މަޖިލީހަށް އައިސް މިކަން ހާމަކުރަން. ހަމަ މަޖިލީހުގެ ރައީސް ހަމަ ޖަލްސާތައް ކުރިއަށް، ޖަލްސާ ކުރެވޭނެ ކަމަކީ ވަޒީރުން ހާޒިރު ނުވާނަމަ ދެން ޖަލްސާ އިތުރަށް އެޖެންޑާ ނުކުރަންވީ. ހުއްޓާލަންވީ. މަޖިލީސް ހުއްޓާލަންވީ. އެހެންވީމަ ސަރުކާރަށް އެބަ ޖެހޭ މަޖިލީސް ރައީސް ސްޓޭންޑެއް ނަގަން، ރައްޔިތުން ހައްގުގަ މި ގާނޫނު އަސާސީގެ ހައްގުގަ ސްޓޭންޑެއް ނަގަން އެބަ ޖެހޭ. ވަޒީރުން ހާޒިރު ނުވާނަމަ މީގެ ފަހުން މި މަޖިލީހުގެ ޖަލްސާތައް ބޭއްވުމުގެ އެއްވެސް ބޭނުމެއް ނެތް. އެއީ އަޅުގަނޑުމެން އެންމެންގެ މައްޗަށް ލާޒިމެއް ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަކީ. އަދި މި ގާނޫނު އަސާސީ އޮތް މާއްދާތަކަށް އަޅުގަނޑު އެންމެން ބޯލެވުމަކީ އަޅުގަނޑު އެންމެންގެ މައްޗަށް ވާޖިބެއް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލިސްގެ ޖަލްސާތައް ބޭއްވުމާ، ރައީސު މަޖިލީހުގެ މި ޖަލްސާތަކުގެ އެޖެންޑާ ކަނޑައެޅުމުގެ ބާރު އެ އިޚްތިޔާރު އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މަތިކޮށްފަ. އެހެންވީމަ އެކަން އެއީކީ ވަކި މެމްބަރަކު ވިދާޅުވެގެން ވަކި ގޮތަކަށް ކުރެވޭނެ ކަމެއް ނޫން ކަމުގަ ދަންނަވަމުން، މިއަދުގެ ހުސްވަގުތުކޮޅަށް އަޅުގަނޑު މި ދަނީ. މިހާ ހިސާބުން މިއަދުގެ 30 މިނެޓުގެ ހުސްވަގުތުކޮޅަށް އަޅުގަނޑު ޖަލްސާ މި މެދުކަނޑާލަނީ. އަޅުގަނޑު އެނބުރި މަސައްކަތަށް އަންނާނީ 11 ޖަހާއިރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު.